ถึงคนไทยอีสานเฮาหรือคนไทยทั่วประเทศนี่แหละ ที่จริงแล้วก็อยู่ตรงนี้มานานพอแฮงแล้ว บ่แม่นว่าอพยพมาจากที่อื่นดอก มาจากที่อื่นก็มี ที่ว่าอยู่ในเขตสมัยนั้นพระพุทธเจ้าเอิ้นสุวรรณภูมิ สุวรรณก็แปลว่าทอง ภูมิก็คือแผ่นดิน แผ่นดินทองนั่นเอง ซึ่งสิเป็นหม่องประดิษฐานพุทธศาสนาในโอกาสสุดท้าย เอิ้นสุวรรณภูมิ เพิ่นเอิ้นรวมๆ ว่าแผ่นดินทอง มันแปลเป็นภาษาเฮา แต่จริงมันมีความลึกกว่านั้น คำว่าทองก็หมายถึงสีเหลือง สีที่ให้ความชุ่มเย็น สุวรรณแปลว่าทอง ภูมิแปลว่าแผ่นดิน ว่าแผ่นดินนี้สิเป็นที่ประดิษฐานแห่งความสงบร่มเย็น คือเป็นที่ประดิษฐานพุทธศาสนานั่นเอง สมัยเอิ้นว่าจั่งซั้น แต่ว่าในแต่ละเขตแต่ละถิ่นต่างๆ ก็มีชื่อพื้นบ้านท้องถิ่นต่างกัน อย่างเช่น แถวนครพนมเพิ่นก็เอิ้นภูกำพร้า ภูพานก็เอิ้นภูเพกมั่นนะ จั่งซั้นแหละ แล้วก็ภูเขาคิชกูฏ ทันตกูฏ ภูเขาทันตกูฏ จั่งซี้ก็คือแถวสระบุรีจั่งซี้นะ นั่นแหละลักษณะคิชกูฏจั่งซี้ จันทบุรี นั่นแหละ ว่าเฮาตรงอยู่ตรงนี้มานาน บ่แม่นว่าจากหม่องอื่นดอก หม่องอื่นก็มีนะ แต่ว่าภาษาพื้นบ้าน ภาษาถิ่นแต่ละอันแต่ละอย่าง ก็ต่างกัน คือเฮาเดี๋ยวนี้มันมีจักภาษาในประเทศเฮานี่เนาะ มันมีจักภาษา เดี๋ยวก็ว่าญ้อ ไทยก็ยัง เดี๋ยวก็ว่าญ้อ เดี๋ยวก็ว่าลาว ลาวก็ยังมีลาวพวน ลาวพวน ลาวเติก มีเบิดเด้ ญ้อก็มีญ้อกะเติกเด้ ไปกรณีจั่งซี้ เอ้า ก็ผู้ใดว่าบ่จัก ไปเติกจั่งซี้แหม เนาะ พวกนี้บ่เคยรู้จักดอก รู้จักอยู่บ่ไปเติก จั่งซั้นแหล้ว คือเฮา พวกเฮามันตำนานนั่นแหละ แต่ว่ามันเป็นเมืองซื่อๆ บ่ทันได้รวบรวมเป็นหนึ่งเดียวกัน ก็พูดถึงต้นตระกูล เริ่มใช้คำว่าไทยมากับพระเจ้าตากนั่นเด้ล่ะ เป็นผู้ใส่ชื่อคำว่าอิสระ บ่ขึ้น บ่อยู่ใต้อำนาจอิทธิพลของเมืองใดทั้งสิ้น นั่นแหละ พระเจ้าก็จึงเริ่มต้นว่าประเทศไทยมีความเป็นมาแบบใด พระนเรศวรเพิ่นก็อยู่ในลักษณะว่ากอบกู้เมืองซื่อๆ บ่ทันได้ถึงขั้นว่าตั้งประเทศ แต่ว่าพระนเรศวรเป็นผู้สืบต่อ นั่นแหละ ผู้ตั้งประเทศก็คือพระเจ้าตาก เพิ่นชื่อว่าสินเด้ แต่ว่าเป็นหมู่กันกับนายด้วง นายสินกับนายด้วงเป็นหมู่กัน บวช 3 พรรษา นี่ เห็นบ่ มาตั้งนานแล้วเด้ บวช 3 พรรษาเด้อ แต่ว่าเพิ่นได้ความรู้วิชาการรบมาจากไส นี่ สิบอกเนื้อในลึกๆ ให้หมู่นายพลทั้งหลาย หรือนักเรียนการทหารทั้งหลาย อยากรู้จักเทคนิค หรือเรียกว่าศาสตร์แห่งการต่อสู้ ให้ศึกษาประวัติของพระมโหสถ ผู้ยิ่งยวดด้วยปัญญา มีเบิดในหั้นเลย บ่ได้เกี่ยวกับคาถาอาคม บ่ได้เกี่ยวกับฤกษ์งามยามดี เกี่ยวกับสติและปัญญาเลย เหตุการณ์และการดูธรรมชาติของสัตว์ ธรรมชาติของลม ธรรมชาติของอากาศ บ่ได้มีคาถาอาคม บ่มีฤกษ์งามยามดี ที่เฮาเข้าใจว่าตำราพิชัยสงคราม พิชัยสงคราม เอามาดัดแปลงเอา มาดัดแปลงเอาเด้อ เพิ่นบวช เพิ่นก็ศึกษา เพราะว่าเพิ่นก็หลังพระนเรศเนาะ เพิ่นฮู้แล้ว เพิ่นฮู้เลยล่ะ ว่าสิกอบกู้ประเทศชาติบ้านเมืองโดยวิธีใด แต่ว่าสิหาตำราวิชาอันใดแน่ ที่สิมากอบกู้ได้ เมื่อเพิ่นบวชแล้วเพิ่นก็เข้าไปศึกษาในพระไตรปิฎก เรียนรู้ในหั้น จั่งว่า ศาสตร์ทั้ง 16 อย่าง มีอยู่ในพระไตรปิฎกนั่นแหละ แต่ว่าบ่ได้เขียนรวบรวมเป็นหนึ่งเดียวกัน แต่ว่ามีกระจัดกระจายในแต่ละผูก แต่ละผูก แต่ละวรรค ซั่น ทั้งสองพระองค์อยู่คนละวัด จักว่าล่ะ ก็คือสมเด็จพระเจ้าตากสินกับรัชกาลที่ 1 พระพุทธยอดฟ้าจุฬาโลกมหาราช เขาเจ้าอยู่คนละวัดเด้ แต่ว่าบิณฑบาตมาเจอกัน อันนี้เว้าลัดเอาเด้อ แล้วก็คุยกัน บ้านเมืองเฮาอดอยากแห้งแล้ง เพราะถูกเบียดเบียนจากคนที่มีความเห็นบ่ตรงกัน คือพม่า ซั่น คือพม่า เฮ็ดจั่งใดเฮาสิลอกกอบกู้ประเทศชาติได้ พากันศึกษา นั่นแหละ ศิลปศาสตร์ในการปกครองก็อยู่ในพระไตรปิฎก ศิลปศาสตร์ในการผูกใจคนก็อยู่ในพระมโหสถนั่นแหละ ศิลปศาสตร์ในการรบ แต่สุดยอดในการรบคือพระมโหสถเด้อ พวกนายพล พวกนายพัน พวกนักเรียนนายร้อย นักเรียนนายสิบ ทหารและตำรวจทั้งหลาย นั่นแหละ เฮาสิได้ เรียกว่าศาสตร์ ความรู้ต่างๆ ในการปกป้องประเทศชาติ มันมีอยู่ในศึกษาของพระมโหสถ อ่านให้รอบคอบเต็มที่ในหั้นเลย มีเริ่มต้นมาตั้งแต่มื้อเกิดพู้นเด้ บ่ธรรมดาเด้ แล้วถ้าเฮาเข้าไปศึกษาว่าเพิ่นเจาะอุโมงค์แบบใด เจาะอุโมงค์โดยบ่ต้องไปใช้ไฟจุด บ่ให้ควันเกิดจั่งซี้ เจาะอุโมงค์ยาวถึง 4 กิโล เพื่อสิลอดเข้าไปเจาะในระหว่างกลางของเมืองของพระเจ้าจุลนีพรหมทัตนั่น แล้วก็เอาแม่ เอาลูก เอาเมีย เอาหยังมาเป็นตัวประกัน โอ้ หลายอย่างอยู่ในหั้น เว้าบ่เบิด เว้าบ่เบิดดอก มันละเอียดแล้วก็เป็นเรื่องที่ยาวอยู่ แต่ว่ามีแต่ศาสตร์คือความรู้ทั้งหลายในการปราบอริราชศัตรูผู้บุกรุกผู้รุกรานในหั้น เฮาสิได้เทิงวิชาธรรมะ เฮาสิได้เทิงศาสตร์แห่งการปกครองบ้านเมืองและประเทศ ศาสตร์แห่งการต่อสู้ อยู่ในหั้น รวมอยู่ในหั้น ศึกษาอันเดียวโลด มันเป็นหนังสือเป็นเล่มอยู่ดอก ศึกษาอันเดียวเลย ที่หาง่ายก็อยู่ในทศชาตินะ ทศชาติ หมายถึง 10 ชาติสุดท้ายที่เขาเจ้ารวบรวมลงไว้นะ เรียกว่าทศชาติ แต่ว่าเฮาก็อ่านเอาศึกษาเอาในหั้น รวบรวมสุดยอดอยู่ในหั้นแล้ว นั่นแหละ จั่งว่า ประเทศเฮาที่จริง หรือว่าคนพวกเฮาเดี๋ยวนี้ก็อยู่นี่ล่ะ บ่ได้อพยพมาทางอื่นหรอก ชนชาติขอมบ่แม่นเขมรเด้อ ชนชาติขอม ขอมคือพวกมีความรู้ในการอักขระภาษา ในการก่อสร้างบ้านเมือง หรือก่อสร้างปราสาท เฮ็ดวัด เฮ็ดไอ้พระเจดีย์ พระธาตุเจดีย์ ที่พวกนี้เป็นฝีมือพวกนี้ สืบพยานวัตถุต่างๆ กระเบื้องจาน หรืออักขระภาษา สลักหิน พวกขอม กับคนไทยเฮานี่แหละ กับคนอยู่นี่แหละ บ่แม่นคนทางอื่นทางไกลดอก นั่นแหละ ปฏิสิว่าเฮามาจากอินเดียติ มันมีอยู่บ่แนวนั้นซั่นเนาะ ภาพวาดจิตรกรรมฝาผนังจั่งซี้ มันมีอยู่ของอินเดีย ถือว่าอินเดีย เข้าใจบ่ล่ะ แล้วแต่ว่าหนังซุมื้อนี้ หนังพระพุทธเจ้าไปเฮ็ดแบบเป็นคนอินเดีย มันบ่แม่น มันไทยคักๆ นั่นแหละ นั่นแหละ ประวัติศาสตร์ต่างๆ ก็ถูกบิดเบือนมาหลายอันหลายอย่าง ก็สิพูดถึงว่า บัดนี้เฮาตัดตอนมา พระเจ้าตาก นายสินกับนายดวง บวช 3 ปี ศึกษาอันนี้แหละ รู้จักบ่ล่ะ ศึกษาพระไตรปิฎก แตกฉานในพระไตรปิฎก แล้วเพิ่นก็มี เรียกว่าพระ ให้ความรู้ ให้คำปรึกษาอยู่ตลอดนั่นแหละ นี่แหละเรียกว่าประเทศเฮานี่เกิดขึ้นมาได้ก็อาศัยพุทธศาสนา เป็นวิชาการ เป็นวิชาความรู้เด้ แต่คนซุมื้อนี้บ่ได้เรียนประวัติศาสตร์ เลยบ่รู้จักหยังดอก ที่เพิ่นทำนายไว้ว่าถ้าศีลธรรมบ่กลับมา บ่หาแต่ว่าโลกาสิวุ่นวายกับประเทศ ในแต่ละที่แต่ละที่วุ่นวายแน่ หรือคำว่าพระมหากษัตริย์ แต่ว่าพระองค์พระองค์ปกครองด้วยทศพิธราชธรรม มาจากไส คำว่าทศพิธราชธรรม คุณธรรม 10 อย่างประจำสำหรับพระราชาผู้ปกครองชาติบ้านเมืองกับประชาชน ก็เอามาจากพระไตรปิฎก เอามาจากพระพุทธเจ้านี่แหละ ศูนย์รวมอยู่หั่น แล้วก็มีมานานแล้ว บ่แม่นว่าหากะมีเด้ นั่นแหละ ผู้ใดอยากมีความรู้ทางด้านการรบ มันอยู่ในหั่นแหละ ยุทธศาสตร์การรบ เป็นหนึ่งในสัตตุศาสตร์ 16 อย่าง ของพระพุทธเจ้าเฮานะ ไปศึกษาเอา พวกนายพลนายพัน พวกนักเรียนนายร้อย นายสิบ นายหยังก็แล้วแต่ ศึกษาเอา อ่านอย่างขี้คร้าน อาทิตย์หนึ่งก็จบดอกเนาะ อ่านอย่างขี้คร้านสุดยอดแล้ว ขี้คร้านที่สุดในโลก หมายถึงเอาเฉพาะพระมโหสถนะ ผู้ยิ่งยวดด้วยปัญญา โอ้ มันหลายเรื่องนี่ เทคนิคของเพิ่น มีเบิดนั่นแหละ เต็มไปด้วยเล่ห์กลมารยา แต่บ่มีคาถา เข้าใจบ่ บ่มีคาถาเด้ แต่ว่าเต็มไปด้วยเล่ห์กลมารยา เอา นักรบเว้ย ไปศึกนี่ ออกศึกนี่ต้องไปฆ่าแม่นบ่ ไปฆ่าเด้เนาะ ไปฆ่านี่ไปโกหก แม่นบ่ซั่น คนขายของมันบ่ได้เว้าความจริงดอก แม่นบ่ แท็กซี่ ไปศึกไปฆ่า ไปค้า ไปโกหก มันจั่งได้เงินเขา ซื้อมา 5 บาท มันก็สิว่า 5 บาทโลดบ่ กูก็ว่า 10 บาท กูว่าบ่ได้ปานใด ขาย 20 บาท ต่อรองเอา 15 บาทก็เอา แน่ ตั๋วละเนาะ นั่นแหละจั่งว่า